హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు మెడిసిన్ రివ్యూ ఛానల్. ఫ్రెండ్స్, ఇప్పుడు మనం చాలా పాపులర్, చాలా ఎక్కువగా యూస్ అయ్యేటువంటి సిట్జిన్ సిరప్ గురించి ఇప్పుడు మనం డిస్కషన్ చేద్దాం ఫ్రెండ్స్. ఫుల్ రివ్యూ చేద్దాం. అంటే ఏ అనారోగ్య సమస్యల్ని తొలగించడం కోసం మనం దీన్ని యూజ్ చేస్తాము, దీని డోస్ ఏంటి, దీని సైడ్ ఎఫెక్ట్ ఏంటి అనే విషయం గురించి మనం క్లియర్గా డిస్కషన్ చేద్దాం ఫ్రెండ్స్. ఫుల్ రివ్యూ చేద్దాం ఫ్రెండ్స్. మనం డిస్కషన్ స్టార్ట్ చేసే ముందు నేను మీ అందరూ చేసే రిక్వెస్ట్ ఏంటంటే, మీరు ఫస్ట్ టైం మనగా నా వీడియోస్ని చూస్తున్నట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. మెడిసిన్కి సంబంధించి, స్కిన్ కేర్కి సంబంధించి నేను పెట్టే వీడియోస్ని మిస్ కాకుండా చూడడం కోసం. ఫ్రెండ్స్, ఇంకా మనం మెయిన్ డిస్కషన్ స్టార్ట్ చేద్దామండి. ఈ సిట్జిన్ సిరప్ యొక్క యూజ్ వచ్చేసి, ఉపయోగం వచ్చేసి కామన్గా మరియు ముఖ్యంగా వచ్చేసి, ఇది చిన్నపిల్లల్లో వచ్చేటువంటి అలర్జీ సమస్యల్ని తొలగించడం కోసం, అలర్జీ కారణంగా వచ్చేటువంటి దద్దుర్లు, అలర్జీ కారణంగా వచ్చేటువంటి దురదను, అలాగే దగ్గు పడిశానికి, అలాగే ముక్కు నుంచి కళ్ళ నుంచి ఏమన్నా నీరు కారుతున్నా, లేక కళ్ళల్లో ఏమన్నా రెడ్నెస్గా ఉన్నా, కళ్ళల్లో ఏమన్నా బర్నింగ్ ఉన్నా, నొప్పిగా ఉన్నా కూడా ఈ సిరప్ పనిచేస్తుందండి. ముఖ్యంగా వచ్చేసి సిజైనల్ కోల్డ్ ఏదైతే ఉందో, సిజైనల్ అలర్జీ ఏదైతే ఉందో, అందులో ఈ సిరప్ చాలా చక్కగా పనిచేస్తుందండి. అంటే ఉదాహరణకు ఏమన్నా వానల కాలంలో లేక చలికాలంలో ఏమన్నా వాతావరణంలో వచ్చిన మార్పుల కారణంగా చిన్నపిల్లలకు వచ్చేసి మాటికి పర్షం పడుతుంటుంది, లేక అలర్జిక్ సమస్యలు రావడం, లేక తుమ్ములు రావడం, ఇది తుమ్ములకు కూడా చాలా చక్కగా పనిచేస్తుందండి ఇది. అలాగే ఏమైనా ఫంగస్ ఇన్ఫెక్షన్ కారణంగా వచ్చేటువంటి దురదను కూడా ఇది తగ్గిస్తుందండి. అలాగే ఏమైనా మెడిసిన్ తీసుకోవడం వల్ల, ఆ మెడిసిన్ వచ్చేసి మన ఒంటికి పడకపోవడం వల్ల వచ్చేటువంటి రియాక్షన్ని కూడా ఈ సిరప్ చాలా చక్కగా పనిచేస్తుందండి. సింపుల్గా చెప్పాలంటే, అలర్జీ కారణంగా వచ్చేటువంటి దొద్దుర్లను, అలాగే దగ్గు పక్షానికి, సిజైనల్ అలర్జీకి, తుమ్ములకు, దగ్గు పక్షానికి, అలాగే కళ్ళ నుంచి నీరు కారుతున్నా, ముక్కు నుంచి నీరు కారుతున్నా కూడా ఇది చాలా చక్కగా పనిచేస్తుందండి. అలాగే ఫంగస్ ఇన్ఫెక్షన్ కారణంగా వచ్చేటువంటి దురదను, అలాగే ఏమైనా మెడిసిన్ తీసుకోవడం వల్ల వచ్చినటువంటి రియాక్షన్ కూడా ఈ సిరప్ చాలా చక్కగా పనిచేస్తుందండి. ఆ సమస్యలని నివారించడం కోసం దీన్ని యూజ్ చేయొచ్చండి ఫ్రెండ్స్. ఇంకా దీని డోస్ గురించి మనం మాట్లాడుకుంటే, 5 సంవత్సరాలు దాటిన వారికి మీరు 5 ml ఇవ్వచ్చండి, ఉదయం రాత్రి ఇవ్వచ్చు. అలాగే 2 సంవత్సరాల పైన 5 సంవత్సరాల లోపల ఉన్న వారికి మీరు 2.5 నుంచి 3 ml ఇవ్వచ్చండి. అలాగే 1 సంవత్సరం పైన 2 సంవత్సరాల లోపల ఉన్న వారికి అయితే మీరు 2 ml ఇవ్వచ్చండి. అలాగే 6 నెలల పైన 1 సంవత్సరం లోపల ఉన్న వారికి అయితే మీరు 1 ml వరకు ఇవ్వచ్చండి ఫ్రెండ్స్. ఇంకా దీని సైడ్ ఎఫెక్ట్ గురించి మనం మాట్లాడుకుంటే, దీనికి సైడ్ ఎఫెక్ట్ ఏం లేవండి పెద్దగా. ఉంటే చాలా రేర్గా ఏమన్నా నిద్రమద్దుగా ఉండడం, అలాగే నోరు ఎండిపోవడం, మైకంగా ఉండడం, ఇంకా చాలా రేర్గా ఏమన్నా విరోచనాలు అయితే వచ్చండి. ఈ 2-3 సైడ్ ఎఫెక్ట్ తప్ప దీనిలో పెద్దగా సైడ్ ఎఫెక్ట్ ఏం లేవండి ఫ్రెండ్స్. ఇంకా దీని ప్రైస్ గురించి మనం మాట్లాడుకుంటే, ఇది 36 రూపీస్ అండి దీని ప్రైస్. దీన్ని తయారు చేసిన కంపెనీ వచ్చేసి జిఎస్కే కంపెనీ తయారు చేసిందండి. అంటే గ్లాస్కో స్మిత్ క్లైన్ కంపెనీ అండి. ఇది ఇండియాలోనే టాప్ కంపెనీస్ కంపెనీ అండి ఫ్రెండ్స్. ఇంకా ఇందులో వచ్చేసి 60 ml ఉంటుందండి సిరప్. ఇందులో యూజ్ చేసినటువంటి మెయిన్ మెడిసిన్ వచ్చేసి సిట్రిజిన్ మెడిసిన్ యూజ్ చేశారండి. ఇది సిట్రిజిన్ వచ్చేసి యాంటీహిస్టామిన్ మెడిసిన్ అండి ఫ్రెండ్స్. ఇంకా ఫైనల్గా నేను చేసే రిక్వెస్ట్ ఏంటంటే, మీకు నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. బాయ్, సీ యూ, టేక్ కేర్, థ్యాంక్స్ ఫర్ వాచింగ్.